你建立一个观众群是要时间咯。你可以话呢一个系一个手段，即系佢哋用一种好直接嘅方式，即系真系一啲 leaflet 或者个 tagline， 佢即系舞蹈诚意、音乐诚意、武术咁样，即系好多呢啲花巧嘢去吸引咗你入嚟睇咗先啦。即系好多时系呢一种心态咯。咁但系你唔知佢第一步做咗吸引咗佢入嚟之后，个 impact 会有几远咯？即系可能就因为嗰次佢入咗嚟，就从此以后就哦，佢 feel 到有啲嘢喎剧场，咁就会慢慢自己建立一套价值观咯。